పశ్చిమాసియాలో ఉద్రిక్తతలు అంతకంతకు పెరుగుతున్నాయి. ఇజ్రాయెల్, ఇరాన్ దాడులు, ప్రతిదాడులతో భీకరంగా తలపడుతున్నాయి. ఈ క్రమంలోనే టెహ్రాన్ ఎయిర్పోర్ట్ పై ఇజ్రాయెల్ దాడి చేసి 2 F-14 యుద్ధ విమానాలను ధ్వంసం చేసింది. దీనికి సంబంధించిన విమానాలను ఇజ్రాయెల్ డిఫెన్స్ ఫోర్సెస్ విడుదల చేసింది. ఇజ్రాయెల్ విమానాలను అడ్డుకునేందుకు టెహ్రాన్ ఎయిర్పోర్ట్ లో వీటిని సిద్దంగా ఉంచినట్లు ఐడీఎఫ్ వెల్లడించింది. తాము చేసిన దాడిలో ఇరాన్ ఫైటర్ జెట్స్ పూర్తిగా దెబ్బతిన్నట్లు ఐడీఎఫ్ తెలియజేసింది. ఇలాంటి దాడులు మున్ముందు ఇంకా జరుగుతాయని ఐడీఎఫ్ హెచ్చరించింది.